మీకు చేస్తున్నాం మిత్రులారా. కాబట్టి ఆ కమిట్మెంట్, ఆ ఉద్యమ స్ఫూర్తి, ఆ పట్టుదల ఉన్నటువంటి వ్యక్తి ఈ ప్రాంతం కోసం, ఈ సమస్యల పరిష్కారం కోసం కొట్లాడుతాడు. కాబట్టి మీరందరూ కూడా దీన్ని పరిగణలోకి తీసుకొని ఆలోచించి మీ అమూల్యమైన ఓటుని, మొట్టమొదటి ప్రాధాన్యత ఓటుని ఖచ్చితంగా డాక్టర్ కె సుధాకర్ గారికి, ఉద్యమ సేనానికి ఏసీ శాసన మండలికి పంపిస్తారని చెప్పి మిమ్మల్ని అందరినీ కోరుకుంటూ ఈ అవకాశం ఇచ్చినటువంటి పెద్దలకి, తెలంగాణ ఉద్యమాభినందనలు మీకు ఆర్థికతలు తెలియజేస్తూ సెలవు తీసుకుంటాను. జై సామాజిక తెలంగాణ. థ్యాంక్ యూ. ఖమ్మమే ముందు నిలబడ్డది, ముందడుగులో నిలబడ్డది. అది చరిత్ర చెప్పిన సత్యం. ఇవాళ సంఖ్యాబలం కాదు, సంకల్ప బలం గొప్పదని మనకు జయశంకర్ సార్ చెప్పిండు. ఆ సూత్రం ప్రకారం ఇవాళ ఖచ్చితంగా రానున్న కాలం ఒక సామాజిక భావజాలమే తెలంగాణలో ఒక మహోత్తరమైనటువంటి మహోద్యమానికి శ్రీకారం చుడుతుంది. ఖచ్చితంగా సామాజిక తెలంగాణ కావాలని ప్రజలందరూ డిమాండ్ చేసే రోజు త్వరలోనే ఉంది. ఇవాళ తెలంగాణ ఉద్యమంలో సామాజిక తెలంగాణ గొంతు కోసినటువంటి పరిస్థితి మనందరం చూసినాం. ఇవాళ తెలంగాణ ఉద్యమం జరుగుతున్నప్పుడు సామాజిక తెలంగాణ నినాదం ముందుకు వచ్చినప్పుడల్లా భౌగోళిక తెలంగాణ రానియండి, సామాజిక తెలంగాణ తర్వాత సాధించుకుందామని చెప్పి తెలంగాణ ఉద్యమం చేస్తున్నటువంటి నేతలందరూ ఆ రోజు చెప్పడం జరిగింది. ఎస్పెషల్లీ మందకృష్ణ మాదిగ ఒక్కరు మాత్రమే మా వాటా చెప్పండి, తెలంగాణ అవసరం లేదు, సామాజిక వర్గాలకు చెందినటువంటి హక్కులు వచ్చినప్పుడే తెలంగాణ వస్తే లబ్ధి చేకూరుతుందని ఖచ్చితంగా కొట్టి చెప్పారు, వాళ్ళ గుర్తు చెప్పారు. కానీ ఉద్యమకారులంతా, మేధావులంతా ముందు బయట శత్రువుని పంపించండి, పంపించినాక ఇంటో శత్రువుతో కొట్లాడదాం, సామాజిక తెలంగాణ తెచ్చుకుందామని సెలవిచ్చారు. కానీ ఏం జరిగింది? తెలంగాణ రాష్ట్రం వచ్చినాక ఇక్కడ ఏ సామాజిక వర్గానికి ఏ విధమైనటువంటి హక్కులు కానీ, అధికారాలు కానీ, ఏ విధమైనటువంటి నిధులు నియామకాలు కానీ జరగలేదు. రాకపోగా ఒక దౌర్జన్యపూరితమైనటువంటి, ఒక దుర్మార్గమైనటువంటి పాలన కొనసాగుతా ఉంది. ఇవాళ గ్రామాలలో అరెకరం పాదెకరం ఉన్నటువంటి భూములు, అసైన్డ్ భూములు, ప్రభుత్వ భూములు సాగిస్తున్నటువంటి ఎస్సీ, ఎస్టీ, బీసీ, దళితుల భూములు ఇవాళ నిర్దాక్షిణ్యంగా ప్రభుత్వాధికారులు, పాలకులు గుంజుకుంటా ఉన్నారు. గుంజుకొని రజాకారుల పాలనను కల్పిస్తూ ఉన్నారు. ఇవాళ రజాకారుల పాలన మనం చూసినా చూడలేదు, కానీ ఇవాళ గ్రామాల్లో అది కనబడతా ఉంది. ఏ గ్రామం వెళ్ళినా శ్మశాన వాటికో, పల్లె ప్రకృతికో, రైతు వేదికకో భూమి కావాలని ఏ దళితుల దగ్గరనో, ఏ బీసీల దగ్గరనో, ఎస్టీల దగ్గర ఉన్న భూమిని లాక్కుంటున్నారు. ఇవాళ గ్రామాలలో అరాచకం చేస్తా ఉన్నారు. ఇవాళ రాష్ట్రం మొత్తం అదే పరిస్థితి. ఈ 3 అంశాల పేరుతో భూములను గుంజుకుంటున్నారు. ఇంతేగాక ఇవాళ అధికార పార్టీ అండతో ఉన్నటువంటి అధికార పార్టీ నాయకత్వం ఇవాళ ఏ విధమైనటువంటి దాడులు, హత్యలు, అకృత్యాలకు పాల్పడుతున్నా మనం పేపర్లో చూస్తున్నాము. నిన్న కాక మొన్న లాయర్ల దంపతులను ఇద్దరిని హత్య చేసినటువంటి దుర్మార్గం చూడండి. ఎంత అధికార అహంకారం, మద అహంకారంతో హత్య చేశారు. పాలకవర్గాలకు తెలియదా ఆ హత్యల గురించి? పాలకవర్గాలు పట్టించుకోవా? పాలకవర్గాలు చేపిస్తున్న ఇవాళ ఈ హత్యలు ఎవరైతే ఎదురు మాట్లాడుతారో వాళ్ళు, ఎవరైతే ప్రభుత్వానికి ఎదురు కేసు చేయడం, మాట్లాడడం, ప్రశ్నించడం చేస్తే వారి మీద హత్యలు, దుర్మార్గాలకు ఒడిగడతా ఉన్నాం. ఇలాంటి సందర్భాన్ని మనం చూసినాం. మరి ఈ సందర్భంలో ఈ ఎన్నికలు వచ్చిన ఎమ్మెల్సీ ఎన్నికల్లో ప్రధాన పార్టీలు ఇవాళ రెడ్డి సోదరులను నిలబెట్టారు. అన్ని ప్రధాన పార్టీలు రెడ్డి సోదరులు నిలబెట్టారు. దట్టు జేసీ చైర్మన్ గా కోదండరాం గారు చేసినటువంటి, ఉద్యమకారుడుగా ఉన్నటువంటి కోదండరాం గారు కూడా ఇవాళ ఈ ఎమ్మెల్సీకి పోటీ చేయడం జరిగింది. మరి సార్ ఎందుకు చేసిండు? సార్ చేయాల్సినటువంటి అవసరం ఏంటి? సార్ వాస్తవంగా ఈ మొత్తం తెలంగాణ సమాజానికి, సామాజిక తెలంగాణ అంశానికి ఒక ఐకాన్ గా ఉండాల్సినటువంటి వ్యక్తి. మరి ఇక్కడ వచ్చి ఈ చిన్న పదవి కోసం ఎందుకు కొట్లాడుతున్నాడు అర్థం కాని పరిస్థితి. అనేక మంది మేధావులు చెప్పారు, సార్ మీకు ఈ తగదు, మీరు రాష్ట్ర స్థాయి సామాజిక వర్గాలను మీరు ముందు పెట్టాలా. ఇప్పుడు పోటీ చేస్తున్న ఎమ్మెల్సీ అభ్యర్థి కూడా తెలంగాణ సామాజిక శక్తుల అలాయి బలాయని ఏర్పాటు చేసే నైతిక స్థితిలో లేరు. ఎందుకు ఈ మాట కరాఖండిగా ఖమ్మం గుమ్మంలో నిర్మోహమానంగా అంటున్నాము అంటే, మాట్లాడమైతే వాళ్ళు పాలకపక్షంతో కొట్లాడుతున్నట్టు మాట్లాడతారు, నటిస్తారు. కానీ వాళ్ళ అంతరంగాల్లో అనువనున్న ఆధిపత్య భావజాల ధోరణి స్పష్టంగా తొలగిసలాడుతుంది. ఒక్క ఎమ్మెల్సీ పదవికి పోటీ చేయడానికి 10 మంది ఒక సమాజంలో నిలబడతారా? 10 మంది ఒక సమాజంలో నిలబడి తెలంగాణ రాష్ట్రంలో మీరు ప్రత్యామ్నాయం చేపడతారా? తెలంగాణ రాష్ట్రంలో మీరు ప్రతిపక్షం అని చెప్పుకుంటారా? సిగ్గనిపిస్తలేదా మీకు అని చెప్పిన ఖమ్మం నుంచి సవాలు చాలా స్పష్టంగా సూటిగా ఉన్నారు.
అంటే మీరే ప్రశ్నించే గొంతుకలు, మీరే పాలక పక్షాలు, మీరే ప్రతిపక్షాలు, మేము ఎవరో అడుగుతాము. తెలంగాణ రాష్ట్ర ఉద్యమంలో గరిష్టమైన ఉద్యమాలు చేసి విద్యార్థులుగా, మేధావులుగా, ఉద్యమకారులుగా, సాహస వీరులుగా తెలంగాణ రాష్ట్ర ఉద్యమం నడిపిస్తే తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత కూడా ఇవాళ వచ్చే ఒక ఉప ఎన్నిక వస్తే ఈ ఉప ఎన్నికలో పోటాపోటీగా వచ్చేసి ఒక్క ఉద్యమ నాయకులు ఇవాళ కొట్లాడటానికి వస్తారా? ఏం సందేశం ఇస్తారు మీరు? అందుకోసమే ఖమ్మం గుమ్మంలో ఇవాళ ఎక్కడైతే సామాజిక న్యాయం నేల మీద కింద గిరాటు వేయబడదో అట్లాంటి ఖమ్మంలో ఇవాళ ఒక ఎదిరించేటువంటి ఒక ప్రశ్నగా ఇవాళ ఒక ప్రయత్నం చేస్తూ ఉన్నారు. ఇవాళ సామాజిక ఉద్యమకారులుగా విశ్వ గారి నాయకత్వంలో ఇక్కడికి వచ్చినటువంటి మా మిత్రులు లింగి కృష్ణారావు గారు, అదేవిధంగా బచ్చలకు వెంకటన్న గారు, భద్రు నాయక్ గారు, అదేవిధంగా డాక్టర్ కృష్ణారావు గారు, గుడ్డేటి వీరభద్రం గారు, మా సోమన్న గారు.